싶었던 만큼 우리 홍진영 씨도 여러분들을 보고 싶어서 급한 마음에 바쁜 스케줄 불구하고 뭉선동을 찾아왔어요. 그분에게 어떻게 반응 보여될까요? 아낌없는 박수와 함성 우리 홍진영 씨를 춤추게 할 겁니다. 여러분이 사랑하는 최고의 트로트 퀸 홍진영 씨를 소개합니다. 안녕하세요, 홍진영입니다. 반갑습니다. 나를 사랑으로 채워줘요. 사랑의 배터리가 가득 남아요. 당신 없이 못 살아. 정말 못 살아. 당신은 나의 배터리. 얼짱이 아니라도 좋아요. 명장이 아니라도 좋아요. 나만을 위해 줄 당신이 바로 내겐 짱이랍니다. 한 번 더 나를 안아주세요. 가슴이 터지도록 안아주세요. 사랑의 약발이 떨어졌나봐. 당신이 필요해요. 나를 사랑으로 채워줘요. 사랑의 배터리가 가득 남아요. 당신 없이 못 살아. 정말 나는 못 살아. 당신은 나의 배터리. 내게 당신만이 전부예요. 당신이 너무 좋아. 완전 좋아요. 하나뿐인 내 사랑. 둘도 없는 내 사랑. 당신이 짱이랍니다. 여러분 다 같이 소리 한번 질러보실까요? 여러분 다 같이 손머리로 박수! 마이크 볼륨 조금만 눌러주십시오. 안녕하세요. 반갑습니다. 안녕하세요. 반갑습니다. 저기 뒤에 계신 분들도 저희를 보이실까요? 안녕하세요. 반갑습니다. 내겐 당신만이 전부예요. 당신이 너무 좋아. 완전 좋아요. 하나뿐인 내 사랑. 둘도 없는 내 사랑. 당신이 짱이랍니다. 한 번 더! 감사합니다. 다시 한번 인사드리겠습니다. 안녕하세요, 홍진영입니다. 반갑습니다. 감사합니다. 오늘 또 이렇게 여러분들 만나뵙게 돼서 정말 너무 반갑습니다, 여러분. 앞서서 감사합니다. 즐거운 시간 함께하고 계셨죠? 네, 지금 딱 날씨가 공연보기 딱 좋은 날씨인 것 같아요. 만약에 여기서 조금 더 밤이 되면 더 추웠을 텐데 지금은 공연 보시기 괜찮으시겠죠? 네, 제가 또 여러분들 앞에 또 초청받은 만큼 또 짧다면 짧은 시간 동안 여러분들께 신나는 곡 몇 곡 띄워드리고 갈까 합니다. 여러분들 같이 즐겨주실 건가요? 감사합니다. 오늘 함께 해주신 여러분들께 바치고 싶은 두 번째 곡 엄지척이라는 곡 띄워드릴 건데 이 노래는 이 부분만 맞춰주시면 돼요. 엄지척 척 가볼게요. 엄지척 엄지척 엄지척이라는 곡 띄워드리겠습니다. 감사합니다. 자, 여러분 박수 주시고 그대로 자 갈게요. 엄지척 식상하고 다정다감해. 보면 볼수록 알면 알수록 매력이 넘쳐요. 엄지척
엄지척 엄지척 천생연분 내 사랑이에요 그냥 좋아요 왠지 좋아요 엄지척 평범하고 편안한 속이 깊은 이 남자 사람 냄새가 풍겨서 좋아요 박수 소리가 잘 안 들리는데 말이죠 성실하고 진실한 믿음직한 내 남자 당신을 정말로 사랑해 엄지척 엄지척 세상을 그 다정다감해 보면 볼수록 알면 할수록 매력이 넘쳐요 엄지척 천생연분 내 사랑이에요 그냥 좋아요 왠지 좋아요 엄지척 감사합니다 감사합니다. 잘 나와요? 잘 나와요? 오늘보다 내일을 약속하고 싶어요. 그가 희망이 있어서 좋아요. 평생도록 나만을 지켜준단 말이에요. 당신을 영원히 사랑해 엄지척 세상을 그 다정다감해 보면 볼수록 알면 할수록 매력이 넘쳐요 엄지척 천생연분 내 사랑이에요 그냥 좋아요 왠지 좋아요 엄지척 한 번 더 갈게요 엄지척 세상을 다정다감해 보면 볼수록 알면 할수록 매력이 넘쳐요 엄지척 천생연분 내 사랑이에요 그냥 좋아요 왠지 좋아요 엄지척 사랑해요 내 사랑 엄지척 감사합니다. 감사드립니다. 괜찮으시면 저 물 한 잔만 마셔도 괜찮으실까요? 감사합니다. 사진 잘 나와요? 왜냐면 제가 또 노래할 때 또 움직이기 때문에 가만히 서 있을 때 찍으시는 게 잘 나오세요. 네. 될 데가 없어가지고 잠시만요. 네, 이렇게 팬들을 위해서 이렇게 한 곳 한 곳 사인까지 주신 우리 홍진영 씨에게 다시 한번 큰 박수 부탁드리겠습니다. 여러분, 감사합니다. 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 네네네. 이거 땡기시면 안 돼요. 땡기시면 안 됩니다. 네. 조심하세요. 제가 신나는 곡 두 곡 띄워드렸기 때문에 조금 제가 이 돈봉투를 이러시면 안 됩니다. 네. 그냥 홍진영 씨에게 응원을 해주시지. 감사합니다. 제가 이번에는 잔잔한 곡 한 곡 띄워드릴까 하는데 괜찮으실까요? 약간 오늘은 같이 함께 만들어가는 무대가 되지 않을까라는 생각이 좀 듭니다. 그래서 한 분 한 분 목소리가 너무 잘 들리고 많은 분들이 자리를 함께 해주셨기 때문에 이번에는 조금 잔잔한 곡 한 곡 띄워드릴게요. 괜찮으실까요? 제 곡 중에 가장 잔잔한 곡입니다. 산다는 건이라는 곡 띄워드릴게요. 감사합니다. 자, 여러분 박수 많이 치셔서 손바닥 아프실 수 있으니까 이제는 왼쪽 오른쪽
오른쪽, 왼쪽, 오른쪽. 감사합니다. 산다는 건 다 그런 거래요. 힘들고 아픈 날도 많지만 산다는 건 참 좋은 거래요. 오늘도 수고 많으셨어요. 어떻게 지내셨나요? 오늘도 한 잔 걸치셨네요. 뜻대로 되는 일 없어 한숨이 나도 슬퍼마사요. 어느 구름 속에 비가 들었는지 누가 알아. 살다 보면 나에게도 좋은 날이 온답니다. 산다는 건 다 그런 거래요. 힘들고 아픈 날도 많지만 산다는 건 참 좋은 거래요. 오늘도 수고 많으셨어요. 라라라라라. 옆집이 부러운가요? 친구가 요즘 잘 나가나요? 남들은 다 좋아 보여 속상해져도 슬퍼마사요. 사람마다 알고 보면 말 못할 사연도 많아. 인생이 별거 있나요? 거기서 거긴 거지. 산다는 건 다 그런 거래요. 힘들고 아픈 날도 많지만 산다는 건 참 좋은 거래요. 오늘도 수고 많으셨어요. 산다는 건 다 그런 거래요. 세상이 일어날 순 없지만 산다는 건 참 멋진 거래요. 모두가 내일도 힘내세요. 오늘도 수고 많으셨어요. 감사합니다. 요 정도 분위기에 제가 마지막 곡이라고 말씀하시면 여러분 되게 아쉬워하시겠네요. 그죠? 그렇다면 여러분들 마지막 곡 끝나고 어떻게 해요? 어떻게 해요? 요 정도로 큰 소리를 외쳐주시면 제가 기꺼이 앵콜 띄워드리고 가도록 하겠습니다. 목 추워 보여요? 목이 추워 보여요. 감사합니다. 제가 마지막 곡이긴 하지만 여러분들께서 계속 자리를 해주실 거라고 생각이 들고 앵콜이라는 단어가 무조건 나올 것 같다는 느낌이 들어서 마지막 곡인데도 불구하고 마지막 인사 안 드리고 마지막 곡 띄워드릴게요. 괜찮으시죠? 괜찮으시다면 여러분들 쌀쌀하지만 않으시다면 마지막 곡 끝난 후에 여러분들 앵콜 외쳐주면 기꺼이 앵콜곡 띄워드리고 가도록 하겠습니다. 제가 마지막 곡으로 준비한 곡은요 제 곡 중에 마지막 딱 만든 곡이죠. 잘 가라 라는 곡 마지막 곡으로 띄워드리겠습니다. 감사합니다. 잘 가라 잘 가라 나를 잊혀라 이까짓껏 살아 몇 번은 더 할 테니 박수 준비해 주시고요. 자 알잖아 내가 뒤끝이 좀 짧아서 알잖아 내가 너 말고 돌리는 많아서 난 싫어 간질간질거리는 이별 이맘때쯤
네, 여러분. 감사합니다. 홍진영 씨 이렇게 보내실 거예요? 하나만 더 가능합니까? 우리 문성동 우리 주민들이 이렇게 얌전하게 앉아 있는다는 건 대단한 거예요. 우리 홍진영 씨를 너무 사랑하고 너무도 보고 싶었던 거야. 그러니까 감사합니다. 마지막으로 시간이 없으시기 때문에 빨리 앵콜 한 걸만 더 듣고 여러분 앵콜 세 번 시작! 아, 감사합니다. 열화와 같은 성원의 이미법 네네네. 무조건이죠. 부탁드리겠습니다. 어머, 여러분, 앵콜 괜찮으시죠? 근데 요 정도 분위기에 앵콜을 받고 앵콜 한 번 더 받고 가야 될 것 같은데 여러분들 괜찮으실까요? 시간 괜찮으시다면 앵콜 한 번 더 받을게요. 괜찮으시죠? 그렇다면 첫 번째 앵콜곡으로 따르릉이라는 곡 띄워드릴 건데 요 곡은 여러분들 같이 호흡을 조금 맞춰주셔야 좀 더 신나게 즐기실 수가 있습니다. 여러분들이랑 연습 한번 해보고 앵콜곡 띄워드릴게요. 자, 요 부분 네가 먼저 만나줘놓고 내 탓을 하지마 해주시면 돼요. 가볼게요. 네가 먼저 만나줘놓고 내 탓을 하지마 네가 나쁜 남자 내 탓을 하지마 요 정도만 해주시면 충분합니다. 하나 더. 따르릉 따르릉 요 정도만 해주셔도 제가 충분히 신나게 앵콜곡 띄워드릴 수 있을 것 같습니다. 여러분들 괜찮으시면 앵콜 받고 앵앵콜까지 하고 갈게요. 괜찮으시죠? 괜찮으시다면 소리 질러! 그렇다면 첫 번째 앵콜곡 따르릉 이라는 곡 띄워드리겠습니다. 자, 여러분 앵콜곡부터는 더 박수 크게 주셔야죠. 자 갈게요. 준비하시고 원, 투, 쓰리, 포. 네가 먼저 만나줘놓고 내 탓을 하지마 네가 나쁜 남자 내 탓을 하지마 네 여자 저여자 다 만나놓고 내 탓을 하지마 누나야 누나야 네 누나야 누나야 네 누나야 이 여자 저 여자 만나봤겠지만 즐거웠겠지만 너를 사랑해 다 같이 자, 여러분 잘 때요. 준비하시고 따르릉 따르릉 내가 네 누나야 아주 좋아요. 한 번 더 조금 더 큰 소리로 한 번 더 가볼게요. 여러분 준비하시고 원, 투, 쓰리, 포. 따르릉 따르릉 내가 네 누나야 누누나나 내가 네 누나야 누누나나 내가 네 누나야 네 누나야 자, 여러분 한 번 더 갈게요. 준비하시고 원, 투, 쓰리, 포. 네가 먼저 내 차버렸지 내 탓을 하지마 네가 먼저 콩문이 뺐지 내 탓을 하지마 이 여자 저 여자 다 만나놓고 내 탓을 하지마 누나야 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 네 누나야 누나야 네 누나야 이 여자 저 여자 만나봤겠지만 후회하겠지만 너를 사랑해 다 같이 자, 갈게요. 여러분들 준비하시고 따르릉 따르릉 내가 누나야 좋아요. 마지막으로 라스트 한 번 더 한 번 더 갈게요. 한 번 더 따르릉 따르릉 내가 누나야 누누나나 내가 누나야 누누나나 내가 누나야 네 누나야 여러분 기분 좋으시다면 중간 나와서 소리 한번 들려주고 싶어요. 감사합니다.
안 들려. 뭐라고? 하나 더 하셔야 되겠네요, 홍진영 씨. 물 먹을 시간은 드릴게요. 여러분 뭐라고 하셨어요? 뭐라고요? 그럼 어쩔 수 없이 앵앵콜까지 받고 제가 또 가도록 하겠습니다. 여러분들 괜찮으신 거죠? 저기 2층에 계신 분들도 안녕하세요. 옥상에 계신 분들 건물에 안녕하세요. 네, 반갑습니다. 안녕하세요. 저쪽도 안녕하세요. 네, 건강하십시오. 자, 물 한 잔만 먹고 잠시만요. 먹어도 괜찮으시죠? 여러분 감사합니다. 사실 공연이 거의 끝나갈 때쯤이면 나가실 때 혼잡스러우실 수 있을 것 같아가지고 원래 마음에 물이 안 넘어가가지고 발음이 좀 세죠. 나가시는 길에 혼잡할 수 있어서 원래 또 미리 좀 빠져가시는 분들이 계시거든요. 오늘 근데 진짜 많은 분들이 끝까지 함께 해주시고 계셔가지고 정말 너무 감사드립니다. 사실 이런 분위기에서 제가 앵콜 한 번 더 안 받고 가면은 되게 좀 그렇잖아요, 그죠? 네, 감사합니다. 요즘 날씨가 정말 많이 추워졌죠. 밤 되면 굉장히 온도가 확 떨어지더라고요. 여러분들 감기 조심하시고 항상 건강하시고 행복한 일들만 가득하셨으면 좋겠습니다. 그래도 어떻게 오늘 끝까지 함께 해주신 분들 그래도 끝까지 남아있길 잘했다는 생각 드실까요? 그래도 조금이라도 기분 좋아졌다는 생각 드실까요? 감사합니다. 저도 오늘 여러분들 덕분에 굉장히 행복한 공연을 하고 가게 된 것 같습니다. 오늘 이 자리에 함께 하신 분들, 오늘 하루가 여러분들께 소중한 추억이 되셨으면 좋겠습니다. 저는 마지막 앵앵콜 곡으로 DOC와 춤을 곡 띄워드리고 물러나도록 하겠습니다. 가시는 길 조심히 돌아가시고요. 행복한 밤 보내십시오. 지금까지 홍진영이었습니다. 감사합니다. 감사합니다. 박수 준비하시고 노래하고 싶을 때는 노래해요. 할아버지 할머니도 노래해요. 그깟 나이 무슨 상관이에요. 다같이 춤을 춰봐요. 이렇게 자 손머리 위로 박수. 괜찮니? 괜찮아? 여기도 박수 감사합니다. 젓가락질 잘해야 난 답은 없나요? 잘못해도 서툴러 밥 잘 먹어요. 이번에 주위 사람 내가 밥 먹을 때 한마디씩 하죠. 고맙습니다. 옆집 아저씨와 밥을 먹었지. 그 아저씨인데 젓가락질 보고 뭐라 그래 하진 않나. 조합편에 밥만 잘 먹지. 나는 나예요 상관마라. 청바지 입고서 햇살 가득 깔끔하게 되면 괜찮을 텐데. 여름 교복이 반바지라면 깔끔하고 시원해 괜찮을 텐데. 사람들은 의식하지 말아요. 즐기면서 살아갈 수 있어요. 내 개성에 사는 이 세상이에요. 자신을 만들어봐요. 이렇게. 자 여러분 다같이 이렇게 한번 외쳐보실까요? 여러분 어떻게요? 이렇게. 좀 더 크게 이렇게. 여러분 다같이 어떻게요? 이렇게. 지금까지 기분 좋으신 분들만 소리 한번 질러볼까요? 감사합니다. 청바지 입고서 햇살 가득 깔끔하게 되면 괜찮을 텐데요. 교복이
네. 감사합니다. 네, 감사합니다. 다시 한번 우리 멋진 무대를 펼쳐주는 홍진영 씨에게 박수 부탁드리겠습니다. 네, 감사합니다. 아, 그만 잡으세요. 네, 감사합니다. 네, 역시. 네, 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 그만 다치세요. 그만, 네, 다치세요. 그만, 네. 아, 홍진영 씨 한 사람 한 사람 끝까지 예, 감사합니다. 네, 앞으로도 또 멋진 활동 부탁드리겠습니다. 여러분 자리 이동하지 마시고요. 아, 이제 마무리를 하려고 합니다. 여러분들 SK 브로드밴드 중부방송과 함께한 뮤직온 공개방송 여러분 즐거운